워윅 스트랩 락 워윅 스트랩 락 워윅 스트랩 락 베이스로 유명하잖아요 그쪽에서 스트랩 락이 출시가 된 거예요 S 스타일이라고 하는데 우리가 흔히 알고 있는 셀러 셀러 스트랩 락하고 완벽히 호환이 되는 제품으로 출시가 되었어요 전체적으로 강한 스텔 소재를 사용을 해서 최고의 안정성을 위한 풀 릴리지 시스템을 도입을 했고요 그리고 스트랩 락 스트랩 버튼, 스크류 등 각각 두 개씩 포함이 된 세트입니다 가격이 19,000원인데 기분좋은 가격 15,000원에 판매를 하고 있어요 옛날에 셀러 스트랩 락 사면 3만원 막 이랬거든요 거의 뭐 반 가격에 구입을 하실 수 있는 것 같아요 전체적으로 굉장히 튼튼하게 나오고 얘도 굉장히 깊게 나와서 안정감 있게 기타에 장착을 할 수 있을 것 같습니다 워윅 스트랩 락 S 스타일 시큐리티 락 시스템 여러분들 갖고 싶으세요? 그러면 다 되세요 다음 영상에서 만나요